मेरा गाड़ी में फिर से लो फ्यूल डेली की तरह। আজগুলো টানছিল তো। হ্যাঁ, বিশ্ব বাংলায় গিয়ে দাঁড়ায়। পিছনে গাড়ি রেখে দেবো, ভিতরে গাড়ি রাখবো। সানফ্লাওয়ারে গাড়ি রাখবে। কি হয় সুপ্রিয়া কুইন তোর? মাসির মেয়ে। জোরে বলে, এখানে বল সুপ্রিয়া কুইন কি হয়? মাসির মেয়ে। মাসির মেয়ে? কোন মাসির মেয়ে? হ্যাঁ, কোন মাসির মেয়ে? মাসির মেয়ে হয়, আমাদের বাড়িতে হয়েছিল, বকখালিতে গেছিল। ও তো সুপ্রিয়া কুইন দেখতে কিরকম, কালো না সাদা? সাদা। বানাই আমাদেরই কেউ ভিউজ দেয় না, যারা টানবে জোরে জোরে ওদের গুলো ভিউজ। ब्लॉग आप लोग को कैसा लगा, आप लोग मुझे कमेंट में बताना। ऐसे ब्लॉग आप लोग पसंद करते हो क्या ज़्यादा, या नॉर्मल कुछ अलग तरीके का ब्लॉग बनाओ, मुझे कमेंट में ज़रूर बताना। और अच्छा लगे तो वीडियो को मुझे सब्सक्राइब कर देना। मेरा यूट्यूब चैनल का नाम है बेबी रॉकेट 25, इंस्टाग्राम का भी नाम है बेबी रॉकेट 25। प्लीज़ गाइज मुझे फॉलो कर देना और सब्सक्राइब कर देना। तो गाइज टाटा बाय बाय।